哎，各位聽眾，歡迎老人對對對對來檳城福建的節目。這个禮拜我人真正緊張，我欲共老人講，我人檳城福建的啊，我對檳城的時欲去佗會拄人，對 KL 時欲去佗會拄人。啊，怎無聽到你聲去的南西？我 mute 掉。哦哦哦，OK。你驚就亂。哦。你知影一個人當你 invite 啥物無？你看我我你愛 invite 二層樓佮雙甲哦。得咯，OK。用用用條 iPad 用這袂著，用當你 invitation。別喎，我毋知按怎 invite 人 directly personally。你就係 supposed to 出到佇伊个 iPad 位嗎？啊，對哦，無出著哦，用 iPad 無看著。是咯，了你去，哎呀，按怎好我。遮講甲了本塞彼邊架啊，啥是？哦。遮講甲停止甲了塞佇 iPad 彼邊架。你驚樣看著你驚去 computer 啦？驚去 computer 看會開哦。我毋知，hello。等陣欲介紹我講特別嘉賓先，攏老者看著咱南西，南西佮南西囝。Hello。 Hello。了，閣有啊，啊，我兩隻新椒啊，芭比嘟歡迎。哎。你按怎按怎來介紹者？你按怎幾時聽去檳城福建去？實在我毋是檳城人的，我是暝蘭人的。哦，印尼。 Yes。欸，印尼毋是有咧彼个啊，今仔日有咧火山爆炸。啊，是哦。你閣毋知啊？我毋知，就講，按呢緊張啊！你無看新聞啊？無睇新聞？我無看新聞。你當今是？無睇。你當今是佇印尼個啦？我毋是，我當今佇新加坡。哦，新加坡。欸，你按怎揣著的咧？你按怎揣著檳城福建呢？欸，我是按呢 horror fans，我真真正喜歡聽 ghost story 毋是，then one night 真正閒咯，then 我就 type 咯，type on 那个 Google app，按呢，then 我毋知做咩 suddenly 就是檳城福建跳出來。哦，所以你是無小心按呢揣著啦？啊，我就是 search ghost story 呢。哦。啊。了，你你到底你聽，你邊你聽著久呢？揣著時你聽著幾故事㗎當今？Since 2 years ago 哦，兩年啊。Then 你你有你有你你有聽你聽幾故事？確定講幾个 episode 時你咪特別老掉講講。啊。欸，欸，這是這這哦哦，這是我想這是來哦，OK，哎呀，是這是個風嗎？OK。我知著我啥物 nickname 了，我伊翁嘛是叫我紅菇粿哦。啊，紅菇，嘿，我人話你有紅菇啊，就新加坡的話。笑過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 ，咁樣你慢慢笑。幾我幾笑過幾笑過。呀。OK，當今啊，若是講人未接通的人，係佇佇 Skype 位啊 send message 我，我 call 到啲人。當今佇佇 Skype 是住啊？啊，這哦，喂，OK，等下啊，我 call 你。OK，了啊，毋知是毋是上格來？嘿，Hello，冚你 live 嘅聲。你現掉聲冚你啊？Live show，live show 共伊冚去。我真正我下邊。Hello。 Hello，你叫伊冚你 live 聲，係你穿 headphone 哦。無喎。你無你聽到你家己的聲，你起來你 speaker 到底你麥麥個 pick up 你 speaker。改了啦，我下面本無。失敗啦，失敗啦我。你是性格嚇？哈。啊，你性格你到底你到底 iPad 的時嚇？對對對。哦，I see。你佇 iPad 的，哦，你聽著你的，你無 headphone 咋？嚇？你無 headphones？等陣我除掉。嚇，你除有啊 headphones？有啊有啊，我除了我有一個 headphone 啊。嚇，你 headphones 是穿掉，所以你個沒 feedback。啥物 headphone？這個 plug 到咯，哇，死我會哦。OK，等下，啊，等陣。咱個這，哇，有啦，mess of 檳榔福建。啊。 OK，等陣個個，我啦學咧點聲聲，迄個學綿煙聲伊個名啦，啊點聲聲。啊聲啊，我會啉咖啡嘅聲。啊，OK，啊南西阮對去。 Hello。 Hello，你是幾歲？性格here 啊。啊，性格哈。無了哦。Hello。啊，無愛講了。就是我聽到囡仔的聲，你到底佗落？你到 KL 啦？我到 KL。哦。哈，了無了無 echo 了嗬。啊，無 echo 了。你聽到啊？啊，OK 啊。啊，我聽到啦嚇。啊，OK，當今當今在對，個了對個了，可能像啊，這個啊，滷三角啦，嚇，了就另外一個特別嘅，明天就是三角咯，但我攏聽到現場，到底聽到伊鬥吹 headphones echo 嘅聲。 Sorry，歹勢。啊，OK，是了是正樓到那邊哦。是正樓有啊。哦，OK，咱咱這特別一般未聽到咯。哦。咱聽咱就 share headphones 啊。 share 咯。誒，了 OK，Google 啥物物件 Google Hangout 攏 invitation 無看到嚇，是我是。啊，Google Hangout 咧正是正樓正啊。嚇。 Google Hangout 會 hang 啊，Google sorry 是正個 iPad 當今啊 load 掉 Hangout，特別愛等 invitation 等無哦。啊啦，我毋知按怎無 invitation 喎，我毋知。 I think 啊，這叫英國中，and then 啊日本留意。啊，咁你阮到底 iPad。青青子佮啊，這叫加工，咁了是 stuck in iPad 啊。你叫人去 computer 呢？Apparently 啊，iOS Hangout 未過。哦，OK，because 我我今日是有 iPad 呢，無哦，別緊啊，你就是無 com，咱無 computer，你家講家人講，若是樣無來講，機器特啲啊，這個位咯，chat 啊，這個啊，用用這個用這個 computer 嘛，好喎。用 com，愛得用 computer，啊無就是用啊，啊無就是特啲 Skype 開了 phone 樣。嗯，OK OK，會使，我同佢 message 樣啦。嗯。嗯。了，baru start 了 baru start 了未？start 了。我實差差唔多是 on air。recording 了。差唔多 on air 了啊。 on air 啊，差唔多8分鐘啊，係我 still the struggle 掉個。無人，because 歹勢亂過了啊。我唔是亂，是我啦，唔是亂嘅事，阮就是我我即 Google Hangout 我個驚講按怎袂。歹勢土攏會點聲。會緊啦，本來學嘅，本來學嘅就是來聊點聲嚟嘛。學嘅是土點聲，國家嚟啊。誒，OK OK，了啊，OK，逐擺我有一個新招咯，就是叫做爸比嘟，到底你是你是馬你是馬丹的人啊？Hello，啊是馬丹的人，馬丹人。誒，你你你聽啦，你聽我人講啊，你聽馬丹的福建話佮檳榔福建話嘛是真正像哦，你會聽會明白就濟。夠了。是 80% 啦，80% 誒。88仙。 88仙啊！啊你，你老實講，哈密或西米？咖喱白，我講哈密。哈密啊，行啦，恁馬丹人講哈密嗎？啊，係啦，咱檳榔，咱檳榔佮馬丹人較像。咖喱白來啊，好，咖喱白。 Yeah。咖喱白，淡仔淡仔，你你到無到底 computer 是袂下？無我用著 computer，特別我無 invitation。你當機咩？無，你我我看著我無。係啦，咱特別 refresh 嘅 page 數，呀，maybe。我 refresh 真正濟。哎呀，你 OK，當機，若是講確定，若是袂來講哈，若是講人人 show 我另外一個 show start 是如果袂來講嚇，你到底 Skype 會寄 message 我，了我了我寄伊 direct 嘅 link 予你。 OK。確定若是袂是啊。OK，來先等於10分鐘啊，啊開始啊，來實實啊，特別我要叫佢報告嘅是啊，這南西個段去嘅是，我嘛是檳榔福建，嘛是我對檳榔是為 gathering 咯。到底 KL 你對係有咖喱白？無，我在12月才轉來。哦，了了無通去。我人啊已經決定到底到底做啊？到底吉隆坡咧是9月7號上個是。南西咧，南西 suppose 共我講嘅，所以當佢個無佇，所以我實毋知講。啊，一路來啊，這性格甲是正樓吉隆坡嘅。啊。是毋是七號啊？我未記，我知講。 9月7號，對對。 OK，九月七號，九月七號是到底 Village Roast。 Village Roast 啊，嚇對。 Village Roast 為啊，你咱是來。你去食食啊？Hello。哦，係我聽到。南西啊！你聽到咩？我聽到南西嘅聲。嚇？你聽？是唔是？是唔是南西嘅聲嚟？起啦起啦，全部了啦，全部了啦。攏南西嘅厝啊，攏到底南西嘅厝啊。對，啊，你食笨低啦！我聽到南西嘅聲。 OK，你把你全部了啊！我特別 log off 了，我用南西嘅來講。啊，好好。啊，老住啊，老住。是啦，但我人啊頭先我搏辣嘛，了我煮物件，咧伊煮物件，我去厝，白白去厝食物件咯。哦。所以興咯，共你人興拗這邊咯。哦，你欲猜看，欲看看我，我你想欲學學做好我無 suspect 啊？是啦，我人愛予你慢慢猜嘛。我聽到，我聽到，我聽到南西聲，我做 announcement，我做 announcement。是啦。 OK OK，你攏當這邊啊 Skype 冚咩時間都轉去。啊，我冚 Skype 啦，我冚 Skype 哈。啊 OK OK，你攏共咱三人錢，OK，拜。哎呀，人家歹死啦，人話。OK 啊，OK，所以啊，我人嘅接落來介紹，另外一個特別嘉賓就是咖喱爸，歡迎。 Hello。然後這禮拜咧，我未講嘅話題是，等陣要報告啫，然後等等南西轉來新加坡報告，特別特別平輕嘅啫，就我不你講，怎麼說我換來就是除了這 Google Plus 電話啦，我閣是啊，欲報告講檳城嘅 gathering 咧是到佇 Nyonya Breeze，到佇 Straits Quay 嘅 Nyonya restaurant，Nyonya Breeze。了我是食長桌啦嚇，食長桌，所以這是檳城福建老聽名。檳城福建老聽名就是啊高。 Meja panjang 啊。哈，桌panjang 啊，你快來！啊，別怪啦，有紅酒。誒，啉啉啉啉啉。歡迎歡迎，我哇，新格南西加市政樓到底上一間厝啫。啊，Selamat Hari Raya。哦，Selamat Hari Raya。Tentara kepada 啊，這唱啊？ Hari Raya 你紅酒。 Ribena Ribena。 Ribena 來。無，伊就愛。Ayam mawar。Ayam mawar。運動 sirap。啊，I'm sirap。哈，對對對。欸了，老人，欸，攏看到這新椒哦，那爸比都是馬丹人啊。 Hello。笑嘅。歡迎。我新椒嘅。 Hello，Hello。啊，Hello，Hello。新椒聽兩年啊，是個鬼告訴他是南西的的的這個 fans 啦。哇！我聽南西講嘅。南西真勁嘅。OK，so，哎，南西。南西，咱來報告一聲。9月7號時，咱是到佇 Duck Village。 Bangsar Bangsar Village 2。 Bangsar Village 2。 Bangsar Village Bangsar Village 1 啊，毋是 two one first floor。 First floor。 Shopping mall 啊。 Village Roast Duck 啦，叫做。啊，Village Roast Duck。我放12點半咯。12點啊，我放十二點較早無 OK 哦。十二點會使啊？嚇。12點 OK 啦哦。嚇。因為十二點無爾濟人，我人較早去咯。嚇，可以可以，我講十二點啦。了可能是這 information 呢，我 collect 嗰時，我就會放去到佇我的網頁位啦嚇，到佇檳城福建啊，我知幾個人咯，所以我無幾個都頂過。你都欲就這節整個就知講幾個人？啊， Maybe one week before 啦。 One week before，OK。所以我當今會使 start 啊，若是講我知了 detail 來講，我就會使放入到佇我一放一個 web form 位吼，到佇 internet 位，一人會使去報名啦，報名參加啊。了時我嘛是知就濟人咯，了一個月日不是一個月日，一禮拜前我共佮你講，就濟人 tally up 多多，是個共佮你講就濟人。好。了我另外一個啊 announcement 咧，就是會人來啦，人甲了應該三人要來檳城應該對。啊？誒，本來檳城20幾號啊？21號，9月11號，OK，所以我講9月21號咧，我就 decided 是到佇檳城的 Straits Quay 的 Nyonya restaurant 叫做 Nyonya Breeze。當知 Nyonya Breeze，Nyonya Breeze Desire，I think 是叫做，是我一個聽眾咧會買的 restaurant 來，我淡薄無你個，所以你我哋計 discuss 掉，伊會 finalize 的物件。所以我當時決定講欲去彼邊啊啦，然後是食腸桌，食檳城福建的老聽名啦，你知啥老聽名食按款啊？我讀伊 menu 予人聽，我讀 menu，你共佮你講幾類？我係咪嘅？係咪嘅啊？係咪嘅啊？我點樣嘅？我啦，我。你話話嘅。哇！微微娃娃，哎，飛老聽咩是一隻轉來啊，特啲 E N O。哇！係欸，伊無佇講伊哦。係咪嘅？伊有佇我咪講，伊無佇我就是愛講伊。啊！伊無佇咱就欲講伊，伊無閒啦，伊超級擺無閒。啊！咱咱都都都都你來 topic 一頭無講去較閒咧。就就但但但我但我誒，等我欲 check 看我 menu 是啥物，我欲共你講啊啊，OK，你攏 plan 好就是會來袂來啦嚇，because 我 OK，伊共我講伊 menu，OK。其實我坐飛機去，我本土火車。是啦，哇！啊，攏坐 bus 啦。唔係坐 bus 啦，喲，走本多啊。坐飛機去。福建飛機。喲，攏坐飛機。坐飛咪咕咪咕係咪咕咪咕飛機。咪咕機。老師老師會跳的，砰砰砰。 OK，然後報告者，報告者，咱這是我去問，我你問頭頭時，我們是講欲哦，buffet 啥物，等問一一家子就無就無管啦。然後，然後後尾問來問去，時問著一個 Nyonya food 的時候，就厝邊本來成個食老聽的，反正，咱咪是一個，咱是我是欲叫做 set set 誒 dinner，特別後尾講來講去，你欲做多腸桌啦，咱食腸桌，食腸桌呢就叫菜了，咱咱一人咱一人40箍啦。一人40 ringgit 啦，一人四十 ringgit 咧，然後對物件了擺到佇桌頂有有人食咯。然後我頭咧聽 menu 是咩啊？四十，哎呦，等陣40箍啊！伊個 menu 是腸桌春餅，食春餅，那個紅肉，紅肉紅肉，咪是上個咱的控豆油和豆油肉咧啊。然後這是上個咱老聽這物件，可能到佇邊，咖喱咖啡蛋。豆腐叉、gulai tumis hu、 sambal goreng prawn、kerabu kacang botoi，然後配飯，然後個 dessert，然後個隻菊菊花茶，然後咱是按哈那到底彼邊會一隻，我用手食，免用手食，啊用手食袂使啊，然後咱去。然後我捌這時我佮 post 佇本來福建的網頁，我佮 post detail 啦哈，了攏欲特別 sign up 啦，所以伊會伊會知講就一個人啊，伊會 prepare，我特別幾我特別差不多 maybe 幾若日前啊，特別共講，所以我可能 up to one week 啦，one week before event 攏先使 sign up，sign up 過個是啊，我 tally up 是較看到一人，我是懷疑阿甲 maybe 有可能有捌差不多40人咧，但是講來就變做60人較好。個老主你想看60人的老聽咩啊？威威娃娃計著風光哦！威威娃娃穿伊長衫出來啊！包幾間啊？啊，差唔多欲包幾間啊！啊，對，一點真係是這80人曉唔知？喏，抽落終於會寄出去啊！欸，你我講聽，我講你聽，真正爽咋阿邊，because of this Straits Quay 嘛，了咱會使咱會使食啊老酒啊幾咩吼？我頂我是講是呢，because 是聽講的誒馬的 restaurant 啊，所以伊是伊伊 expect 了一個，了來知道 OK，伊當然聽講有聽到，我問伊下看看伊answer 我，所以咱是一頭，我是希望講伊伊一頭攏來嘅時，予鐳是講免講一 middleman 嘛，所以一頭 directly 予 restaurant 鐳啦，40箍，了伊無伊無 tax 話咪四十箍是實到嗰啲四十箍啊，無成講個 plus plus 你看啊，四十箍啊就食。你有 feel 到較淡薄成個人會成淡薄 family gathering 嘅感覺呢？較老咗。嗯。老聽哦。老聽嘛。老聽啦，咱老聽，本來好見老聽咩？哦，excited！我等日久啊，當今日今日趁 announce，我佢哋佢哋 KL 的啊，我知咯，幾個人咯，了我會使去訂菜，around 彼個 budget 本咯，about 40咯，錢。啊，好好好。我 about there 彼個 budget 咯。嗯嗯，我是 feel 到，若是講若是七八十塊都無傷貴啦，所以我袂計了，我袂拿一個人來拿老咗嘛，所以40塊你看拄好啊，我感覺。所以咧，我希望攏會使去 sign up 啦，攏去 sign up，我不知啊啊未出過啦，maybe 個加予我加一禮拜，你看我該出到啲我啊到啲邊咧學嘅呢？我 I think 我有一個我係一個 special link 到啲頂面嘅，哎，等陣個人 phone 我啦。啊，無可能，我 KL 的一人一隻燒鴨咯。哈？我食了未？一人一隻。欸，了了，OK OK，了當今啊，哎呦，我等陣個人 phone 我到啲 Skype 位，問 phone 我到啲 Skype，please message 我，我 phone 就對下路，OK。啊，繼續來，這件事繼續來，OK。OK，call，我看下。嗯，當今梗係亂啦，係這部，明明頭一擺一頭該掛去，來過大過。阿 John 啊，啊，我真講啊，真講。是，唔是，青子。哦，青子。青子，你未啊？Skype 到啲 iPad 未啊？我未 hang out on the iPad, so I'm Skyping you on my iPad。哦。啊，切，我唔知做咩事，我冇 test 到到啲iOS 嘅，伊講會啊嘛，伊 app 先。 Yeah, I downloaded the app, but I cannot connect with the Penang Hokkien. 我時間白白 join。係啦，係青子你不要過去吹南西啦，是啊，就是。 Okay, hey, you know why it's so important for me to make contact to today because last recording 我無 join 阮 because 我去睏，我欲 set alarm 欲起來看 Wimbledon ladies finals。 Tennis。哦，ladies final。大人學緊呢這個，誒。Bo, what is the arrangement for September? After tonight 了，the next recording 攏就攏來 KL 了嘛？對對對，所以我無你甲講對，所以人到底啊，南西講。往你 Bangsar Village 啊？ 7號7號。 Bangsar Village。做 booking 啦未？啊？booking 啦未？我未 book，因為我唔知樣叫一人頭個，because not confirm the 人頭，so probably one week before 啦。啊，OK，誒，南西下我你 phone number 者，please 我 I cannot 問當金問當金好啦，問當金。OK，so 青子你留掉一邊，你使 join 我人到啲 Skype 未要緊。啊。空 X 誒。三 X X 啊。我係電話號碼。誒，我講你聽，我講你聽，啊，哎呀。我頭我我另外嗯，伊無啦，我 try the way 啦，我予你彼個電話號碼，我我 try try my way。 OK OK，無啦，了 OK，伊到底我我 anyway，咱講到底檳城嘅咱講嘛，了到底KL，咱講哎，青子你咪來檳城嘅，再問我老聽喎。袂啦，我你你檳城你你檳城啊，我蝦米 dates？9月21號拜六，我啲叫掉啊，這個南西加，攏把水頂巴做者出來啊！南西加，南西加市市政樓，南西市政樓加成夾滿出來，你知啊？無啦，人講四人坐巴士，四人包頂巴士來。無啦，青子個包，那個別人個包出來，KL 殺都加你一頂巴士出來。你咱咱兩幫無白車的。這次無毛白車。欸，無毛白，無毛白欲出來啊，是哦。伊較濟是愛啦，我希望伊會。所以了了，OK，所以我共你講9月21號，呢是往是食長桌啦，到佇娘惹 restaurant 到佇 Straits Quay，了到佇 Straits Quay 啊，唔係到佇跌過位，跌過位，Straits Quay 位吼，啊，下邊過嘅時啊，咱會使去遐邊來拔來拔，行到佇彼个海景是啊，我知啊。了咱會使啊，我共你講啊，John，我愛無理是南西佮無毛白。哦。我心是想愛出啦，tapi 你知按按怎？我無聽著，because 啥啊，我佇等我的車啦。這不是等你車，你買新車啊？啊，我欲換我的車。哦，你等你車出來，你才出來啊？我 because 我 pay booking fee 過了了，伊車無夠個。哦，買咩車講者？歹勢啦，莫啦，啊！真係是隻，真係是隻貴的，好料的車，唔敢講。我操！無毛白車，啥物車我欲買啊？你是小刀刀車來嚇？啊？小刀刀車啊？啥物來？Sports car。笑啊！我老老曉啊，呢老我不使。爸。老婆 decide sports car 啦。欸，不，你啊，I mean 你免 decide 過，你免當佢 decide 過，tapi 我你 consider 啦，因為我人若是 one week before 伊 event 的時候，我特別 shut down 伊个 booking 伊個 reservation，所以我 count 我特別 create 一個 web form，你去 website 你使寫你的名了，你電話了是你的。你會去袂去啊？幾個人，若是閣你有帶朋友來，啥物會使來啦。啊，特別檳城我講聽是啊，共40箍，你看到，嗯，咱食長桌啦嚇。了我個頭咧聽 menu 過，到哪聽哪哪不得了。了啊有春餅啦、紅肉啦、咖喱咖啡蛋、豆腐叉、牛奶杜米糊啊、sambal goreng 的蝦、佮 kerabu、佮淡薄袋。了啊，閣有 dessert，了佮通食菊花茶。啥物菊花茶？菊花茶。哦，哦，這這啊，娘惹愛豆瓣醬娘惹豆瓣醬，對，娘惹豆瓣醬。了，所以我講趣味嗎？按呢敢有趣味。啊？你使莫 repeat 第三道啊？我肚肚 already 佇彈聲了啊。啥物個彈聲？我 repeat 第三道伊 menu 我肚肚真正會曉，我無我 imagine 著伊 food 在肚面。哦，這是酸角講話是哦？不是，這是咖喱包。哦，咖喱包。一聲成個酸角呢？咖喱包要啊！哎，你我另外一隻新椒來啊！另外一隻新椒，你是想到你名未？大兵。大哈，好，好，拍手。我講聽這彼隻，伊伊个這個頭頭時我予伊發的名，攏知我予咧換名就是對啊嘛。特別我予伊想過想過啊嘛，你使叫對嗰隻名，閣是有人用過啊，所以我叫伊想過另外一個，等於叫做大兵去啊。對對對。欸，你到底佗落大兵歡迎？我喺那蹛蹛 US 位。哦，你佇美國，美國佗一國，佗一個 time zone。 Colorado。哦，所以靠靠 mountain 啊。啊，mountain 位。哦。伊是山頂的時間。你你係誒？伊你做8點早起，你等我7點早起。哇！就哦，就請你來啊！欸，我問你，你按怎揣著檳城福建？我一一道欲轉去檳城嘛，所以真久無轉檳城嘛，是欲欲 brush up 我的福建話咯。啊，特別你按怎揣著咧？online 有揣著 hangout 揣著你的。哦，hangout 揣著了，你聽你無聽平時就聽檳城福建 podcast？有有有一道，我聽了一道爾。哦，哇，聽了一道爾。了你當佢來參加，我是欲 practice 是毋？你就用檳城福建 hangout，檳城福建的 hangout as 你的這 tuition 的補習的班啊。我 tuition 的 class。了，你別日就欲聽檳城福建，佢聽了，你直接聽吼，你你聽者啊，你你會講的物件，阮誠𠢕去啊，你喙較尖，聽者。你聽時候，你聽聽人講啊，then 伊甲了甲了成拄對來啊。啊，對對對對對，你就聽你聽英國中啊，按呢久啊無講啊，當今聽檳城福建啊，毋知有厲害啊，當今。 Hello，伊伊伊嘛講較𠢕講福建話過伊家己。對，好伊個伊個，你是伊個係啊？啊。嚇，你講講啊，英國中嘅福建話教去啊。因為你是大兵，你是按怎到佇美國，你到美國做工到美國大了當然。我大做工甲大11年啊。哦，十一年。十一年啊。了。真久啦，大家。你會記你聽到一個 episode 會變福建是啥物 episode 咯？哎呦，袂記啊，那久啊，啊，我聽你一道爾。聽一道。三幾季的前，這聽了馬路馬路一道爾。你是吹掉，你是嚇？你知講是講我欲聽時候，before 我轉去檳城嘛，我轉去檳城 actually 蹛檳城蹛佇 February and March。哦，明年啊。 No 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 no，馬路爾，馬路。哦，你馬路個對哦。 So before that 我是我 try 我 practice 我福建嘛。哦。我轉去檳城時，哇，會記個了會啊。 download 就對。 download 就對，你講加差不多，阮哇，阮枵啊，嗱。欸，我是講啊，不知是咱特別做這 episode 是咧，無無到底無到底檳城嘅人。會使，我見人哋檳城人正。哦，是咩？我有一叫梅丹人，阮蹛這邊。哦，淡薄你聽到梅丹的人，這個啊，巴比都。啊，巴比都，巴比都是蹛梅丹的嘛對。對。啊，我就叫你朋友這阮是蹛梅丹的。啊！你會介紹你朋友聽，檳城福建，叫人聽聽咧是伊個伊樣的喙個尖不到。哇！但我聽哦，你我講錯啊！哈對，抄話未記得啦。OK，你說 OK。我叫伊來 join，伊講伊歹勢，伊莫 join。切，不要緊你你使 hang out 係你是冚你變起來嘛？啊，那7點早起啊，未洗頭毛，未妝起，咁面出去無做半項欸，你等等陣我講聽，你是佇電話毋是？你佇 Samsung 嘅電話。呀？我佇電話，Samsung 嘅電話。你出來是佇佗落 invitation 出來佇佗落？我 message 佇佗落位？不，你按怎看到你講伊 process 嘅話，after 我放 invitation 咧，是你按怎看到伊 hang out 咧，按怎 join？我對伊 Google 位嘛，because 我 join the community 嘛，so Google Plus 位嘛，好我一個 notification 啊，一個 invite 咯。哦，OK，所以無啊，現在成個是 iOS 未用過。無，但嘛，我們 try 我就 disconnected 嘛，是哦。then 我 try 就接過一道，tapi 我一道未 join the hangout，伊伊達達達達到 kick 我 out。哦，maybe 無 stable 過啦，maybe 無，無比較新啊，無你較早幾禮拜無你較報告的嘛。啊是咩？嚇。早幾禮拜，because normally 頂到是你會 join hangout，tapi 你袂 join hangout on air，所以當今會啊。啊，會啊。 At least Android 的人會啊，iOS 個無呢。 Android 啊喏。嗯。你到底啊，這個山頂是做咩工？我是做啥物工啊？阿對啊，做甲你講。我是食咩頭路？啥物啊？食咩頭路？食咩頭路？無啦，這是我是共按怎紅毛人按怎做人過口，過口美國。哈？教人按怎做人啊？按怎做人蹛到美國？做過口美國，OK，你福建話。像講紅毛人樣蹛 America 的，也是樣去別位時啊，做工到別位時啊，樣袂曉聽。啊，教書啦啊？教書嘛。哦，所以你是成個啊，這個教書的 trainer 呢哦？啊，something like that 啦。Because 我們有做工佮佮像講的 FBI 的 embassy 個了。哦。伊會按怎做 terrorist？哇，趣味啊，趣味，你趣你趣味咯，你講大兵。嗯。趣味啊，放我聽啊。你是 special agent 嚟啦？啥物啊？你是 special agent 啦？我毋是 special agent 啦，我是炒粿條 special agent 啦。炒粿條，欸，講到炒粿條，你到底啊，你是到底啊 Colorado 佗一間？啊，Colorado Springs。 Colorado Springs，你彼邊有 Malaysia food 哦？我很食檳城 food 啊，很食炒粿條。無無啦，你講緊你食食 food 喎，可能佢有啊，早起早起欲食炒粿條啊。 I know，這個口早起食幾炒粿條。對。誒，咱嘅咱咱嘅 topic 到底你無講起啊？咱嘅 topic 講嘅是講咱嘅 topic 唔知。你個別當下我我見到雲吞麵，硬硬硬硬硬吹雲吞麵，雲吞嘅嘅嘅 wrapping 啊。嚇，配。起來啊，家己吹出來啊，家己做起來啊，做做出來咪是啊，唔知叫啥物嘢啦，唔是雲吞麵對啦。無想啊，無想啊。無想靠雲吞麵啊，but at least satisfied a bit 啦。啊啦，誒，你那邊無通食，我你是講食大雲吞麵啊？大雲吞麵哦。得得得麵，你邊咧到到一個？到邊咧是到？你邊咧到到一個？誒，大漢。啊，大啊，Lumba Kuda 位。我拍咩波啊？我協好中午。 Batu Gantung 啦，小。嗰邊。 Batu Gantung 啦，小。 UNESCO 啦，UNESCO 邊嘅 Scotland Road 嚟。哦。啊，對，拋咩波？拋咩波啊？啊，拋咩波邊？拋咩波邊協好頭前特別浪車啊！嗬。浪車啊，對。你唔是叫你唔是叫拋咩盤咩？做咩攏叫拋咩波？我拋咩波是伊個咧魯馬古達誒，這伊個這誒你你叫咩嚇？拋咩拋咩波係咧？Race course 啊，race course 啊，race course 叫做拋咩波啊？哦。 race course 邊哦。拋咩盤是大邊箍叫做拋咩盤啊？拋咩波是伊個只正嘅 race horse 誒誒掉。哦哦哦。我唔是大內當邊就無頭啤啊，頭啤好伊頭伊頭啲拋咩？伊頭啲拋咩掉內面走誒？伊欲改咩？誒，伊個頭啤波內面是 golf course 啊。哦，是咩？伊有 nine hole golf course in the center of the race course 啊，你今天未去大啦，聽知？聽知？聽知？冇啦，剛剛無，樣無走啤好平了嘛。哦，無走啤啦嚇。伊走啤波他搬去別位了啊噶。誒，走去倒去走？哎，我我聽到樣搬去 Batu Kawan 的位啊。哦，我唔知 Batu Kawan 去啦。唔知啦，我聽到人講啊。誒啊，這個啊，戴冰啊。你會係你你電話嚇轉去 horizontal。 Hello。誒，伊袂伊袂 rotate 啊？啊，no 誒。別別，講你講你，講你。啊呀呀呀，會曉會曉，怎麼會啫？啊，袂，iPad 本是袂，你 FaceTime iPad 本是同把你個。怎麼會喎？怎麼會啫？戴冰。我用三 can 哦。啊，6號加5號哦。啊。 entertain 咯就我用三 can 阿妹。啊。你有哦，你出去食嗎？你有影我？我我阿妹會用啊！我當我我我特別想講我 regular shift 過啊是，嚇會啊會啊，特別會啊，你你 horizontal 啊。啊。所以你一落飛機吼，我若能壓你走咯。啊！我這個阿妹呢，我差唔多阿妹啊個 baby 較暗啦，8點過8點9點啊，咱就使出啦，9點幾。啊，就壓就壓你走去食食食食食食食咯。食食食啊！傍我對來是馬上去食過。我嗱，你你你來遮，你住佗落位？ I think 我是住佇啊 Cheras 位。哇，真遠哦！真正遠啊！亂你亂個啦，住佗落？清州住佗？我住 Bukit Damansara。哦，南西人咧，南西人咧？南西住蒲種。我住蒲種，我個啦蒲種。蒲種我 Cheras。無我的，特別為咗路啦。哦，幾點鐘就欲火車？冇啦，啦，45個，45分鐘。四十個啦，maximum 四十個，是無拖車。 OK，誒，depends on what time of the night 啦。啊，無無白帶去 Ara Damansara 較我位位。誒，攏個咱個咱出來啦，咱阿妹個住住個咯，真係攏會記啊，這個啊咩咩啊？四大杯，四大杯。啊，四大杯咩？咱使叫咱使叫四大杯出來，咱攏過使叫啊，這攏會記米酒哦。唱歌，米酒，唱歌米酒啊！飲水甜是毋是？毋是米酒，是唱我咧 share the love 啊。啊！伊伊本會來找我，所以啊，咱會使這個哪？這是這條歌，這條歌還來記。他咧 share the love。對啊，這個歌聲。啊，伊會唔會來？都伊來法國嘛？係咪嘅？我是咩特別？我唔知。特別啊！可能我知，我都唔知。伊叫 B 做啊？嚇，叫 B 做，檳城人啊嘛，冰花冰花。啊，看伊面啊，未必看伊面我知。然後伊本未來咯，所以咱就出去啦，咱就話佮明星出去啊，咱佮 B 做。歌星啊！誒 John 啊 John，明星什麼？John 我問你啊，早早你 start 的時啊，我無 join 你講啊。你有𨑨迌你的 Selamat Hari Raya 的歌哦？無，特別我有唱，但不當今來唱。Selamat Hari Raya。誒，搞啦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 ！我本地這個 topic 是 originally 是未講別項物件，所以我一頭買起啊，咱一頭實在拍個，但是是三我講我搬厝的，你搶咗三刀，我看你搶幾刀較好。三班啊，但係三班差唔多了咧，是咱個接入去，確定是個接入去講，還是老白刀個講啊？啊，偏偏咱等英國中隊係白刀，是咱較講到滾厝哦。這是三班，這是報告。是 opera。這是係啦，我看到伊淡仔講欲 join 本地 iPad 位了未？啊，伊伊伊，我有啊 Google 個伊 hang out 就，然後伊講伊欲講伊欲 say hello before 伊 go out，伊無 make connection 啊。無啊，我那我看到你啊，我看到你啊，你看到我啊？看到住住。我看到你面。你看到我面啊？你嘴目睭。愛困了咧，愛困了。 OK，乜嘢？咱等於講，欸，開始咱我個欲接入去聽這個啊，Yeah, so great have lunch gathering. OK，ask them to join. 嗯，啥物物件？Jerry，真的，我這這物件 overwhelmed by a lot of messages. 嗯，這這，嗯，這啥物 lunch gathering？OK，啥物 lunch gathering 啊？Jerry，你講咩？lunch gathering，但乜咱其實 lunch gathering？哦哦哦，sorry 啊，無記 announce。 KL。 KL 咧是 lunch gathering 啦，對對，KL 是 lunch gathering 12點啦嚇，我別日甲 post 佇我 website，閣加一禮拜我問 detail 個了的是，我 post 佇 website 位。了閣到底你會使去 penanghokkien.com，還是會使去啊檳城福建的 Google Plus 的 page，還是 Google Plus 啊 Google 的 community 會使，還是 Facebook。然閣有。啊，對我照照，要緊對我照照 at John Ong Twitter 位，所以我有啥物 announcement 來講欲報告新聞，satu kali 我會使 berita terkini，滴滴滴滴滴出來個啦，予人聽著的。對邊個是？了，閣有，淡仔咱未記講幾點吼？到底啊暗暝，咱這哎呀，未記講我無 decide 過幾點，所以反正攏到 website 甲看啦嚇。到底檳城的，到底檳城的應該是7點的啦，我講。應該是七點，7月21號，不是9月21號，應該是暗暝七點啦。然後咱到佇啊 Nyonya Breeze 位，Nyonya 風，咱去吹 Nyonya 風，到底對過吹 Nyonya 風。出面 Nyonya 風啊，直接欲直接欲來啊，啊，咖喱包欲來啊，欲參問老聽啊。我袂，我 call 愛 call 出了喺裏邊。哦，無啦無啦。幾線？你 sponsor 伊飛機票啊？我愛家己個飛機票都無人 sponsor，閣叫我 sponsor 伊個飛機票。你 sponsor 我，我都袂對。大媽，大兵講未？大兵？ Coach 係無 important 的，免讀冊啦，不要緊啊。哦，OK OK，我做你的 special agent 啊。啊，你去。你啦，不要嘛，做我的特別條 agent 啊。特別條 agent，我做特別條 agent 咯。誒，我是你阿咪阿咪布記落喺垃圾，今年咧特別條。南西啊，南西，咱到底吉隆坡啊，我欲去時候，咱欲帶我去食阿咪阿未？我啊，嚇，嗯，看看時間咯，看啥物時間咯。你食古擺？我食蝦米碗食好先。呀。哦，OK OK。我看暗暝看時間咯，看我嘅 location 去到大陸嘛，食甲食甲去咯，看彼經過彼邊較好食嘛，落車食。好好好，欸，我要緊欲食著物件，我共你講嘛，欲食你福建茶，你哦哦，福建茶，北澳泡的福建茶。嗯嗯。有有有，哦。等陣一個人講，伊講 last time join 檳城福建 New Year at First Avenue before。啊，OK，等我看一個人彼邊是，你名名哈？頂住是你名花名？這個到底 Skype 的人共我講的。沒愛 join 咯，你愛 join 咯，你愛聽嘛？Sorry，so OK。Anyway，我去笑啊，就一個人 assistant 來。啊，那麼 OK 啦，OK，咱講啊。咱講，咱欲減大啊，咱咱就去講啊，另外一個話題啊，是鬼故事是攏欲留掉。你聽，我欲學這新招 join。欸，大兵走去佗落去啊？大兵，哦，大兵，你你有鬼故事我無聽你 mute 去啊？啊，now now 有啊有啊。啊，你你你有鬼故事共我講下呢？鬼個故事啊？哈。真久無講鬼個故事咯。哈，確定你都對來，我講聽，我當今這個冚起啊，hopefully 會 work 啊哈。若是講袂 work 來講，你人 personally 寄 message 我，到底到底愛得檳城福建的 page 位，還是到底啊，我的 Google Plus 的位寄 message 我咧，我寄 direct link 予你去 join。hopefully 會 work 啦。我若是一 show 了咧，可能冚起啊是我新的 show 個才 connect，unless 到底 Skype 成個清楚就免 dis 免 disconnect，清楚就使留掉。然後人其他人咧，啊，我看了這 show 咧是人新的 show 是人到底去 Hangout 的 page，啊，免你 Google Plus 的 page，hopefully 你看到伊 invitation 你使 click join。你 maybe try 看看 iOS 的人會 join 一道。好無？咱當今啊啊，咱若是 remind 咱若是歡呼你人，我感覺到吼，last 幾頂幾個 show 啊，幾個禮拜 show 啊。我講上濟紅毛話就起緊張，我講上濟紅毛話，所以都欲共我加者加者，你人本特別，攏物產品咧福建時，人特別較啊調低較 mindful 啊，較調低去想看，若是你曉用福建話講，你特別用福建話。我有時起緊張啊，曉講的是講上濟福建話。哈？mindful 福建話就講。 mind 啥物？mindful。 mindful。哦，mindful 啦，較明白，較明白。 mindful 就是調低，調低去調低講啦，deliberately。福建話嚟講起來㗎啦。 deliberately 啦，deliberately 是個啲調低，調低特別趣味，用福建話講。了，了，咱個那個進步嘛，咱個介紹這 FBI agent。講啦，欸，John，你你是佇佗位？我佇 Kansas City。哦，你佇 Kansas City 位，OK OK。欸，攏有予你講 Google Fiber 未啊邊？係啦，有我未來啊，我閣個幾禮拜就啊，伊樣 start installation 我 area。哇，袂好勢咩？係咯，我計未打，欸，我上次對檳城時間過來來鬥。欸，檳城檳城欸，檳城 4 meg 嘛是咩？檳城係咪？檳城 4 megabyte per second 嘛是哦。哎呀，4 megabyte 嘛，成個人幫就跌落跌呢。是啊。我我而家即係我當見我 upload 到 file 咯。好啦。我未得閒，你對邊陣時你你感覺到你老十歲哦，你等 internet speed。哇！被老等較老應我感覺到啊，我拖回呢，我等你，你我個往時我到底邊陣時我佢就 upload 我 show 啊。我當欲做，我欲做我 video podcast 唔知按怎 upload，because 我按怎 upload 啦，呢辦過，我我 video。欸，檳城無無 Unifi 咩？有咧 area 有咧 area 無。哦。啊，特別無咩無咩 widespread 個，我聽講，at least 喺馬厝嗰邊無啦。哦，若是無伊個 analog 的，等較痟啊，等較愛睏啊。係啦，我講等較拖歲樣時，等較我感覺到我老十歲。冇本病。你佇檳城佇佗位？大眾本啊。志成。啊，OK。志成。你是佇志成咩？我學問下佇志成位。哦，你本佇志成嘅啊？我頂到大漢時佇佇江閣嘅，江閣 area。江閣的位置佗位？江閣你在啊，大眾本啊，萬山那邊。啊哈哈，OK OK OK 古古萬山的啊，古萬山有一個大欉的。那邊那邊，係講甘榜的位嘛是哦？哈哈。甘榜嘅位啊哈。嚇對，我甘榜我幫甘榜後面出來就是這當一半啊。欸，白子啊，哎呀，你個未你個把你個對呢？冇叫你來。個對啊，個對對啊，真嘅。你對哪久？你對邊年哪久？我對兩個月咯，分咗一背機票啦。你對2個月啦？啊。哇，你笑。欸，你笑。完全對呢久，because 你家己你家己生意做啊，你 business 啊。我家己嘅。哦，別怪你，你到底係咪咩做工？係咯，也是有 internet 就是會啊嘛。哦。見人會使用啊。哎喲，好咯，好咯，我希望我會我個未做呢物件。無啦，是對又對食食較好物，食食較較貴件都無。我問你，你先是把較對來呢嘛？你食咩物件對是？2個月？食著蝦米好食？我頭一個，OK，我共你講啊，我頭一個出來 airport 的時啊。我猜，炒粿條。 Nasi kandar。哦，nasi kandar。對對對，Bayan Lepas 的 nasi kandar 出名的。是咩？ Yeah。啊，對對。我伊伊個甘榜，我伊 airport 的位，Bayan Lepas 是甘榜的位。哦，我一頭去是 Pulau Tikus 那邊的，in front 係 police station 那邊位。哦。欸，無好食，你若是有影有影買這個你落去啊，Dato Keramat 啊，彼個 Gamma 的對面啊，彼個 Craven A，彼個是。哦。食的。其實講那個店啊。對對對。講伊尖尖的呢，伊伊個 restaurant 尖尖的呢，到底三角形的嚇。嗯。啊，我逐擺有行過。欸，特別睇啊，啊，人人去這大選了啊，伊本來是簡單個是 mamak 賣嘛。咱本來的人共大家無愛 boycott 伊 mamak 的的物件。哦，是咩？伊伊嗰是叫伊叫唐人 balik balik Cina 嘛。哦。啊對。你當今當今嘛無限食咯，nasi kandar。會啦，你莫，你是是這個 bus 路哦，唐人去食嘛，一人兩人無無人插你的啦。啊，你個食咩個咧？人一一一一人就生死啊，Anson Road 的位。嚇，佗落？Anson Road。蝦米物件就哦，伊個咧，彼個 UMNO 的咧啊，跋倒落來咗。是是，但你看到 the news，一叫我的朋友 post news，伊講 someone 射射一個人死，用 pistol 射死去，伊等了大伊的 BMW 等了 traffic light 的面嘛對，then 一叫大尾 motorcycle 的去後尾伊射伊頭殼死去，個 Anson Road。會睇咱咱這邊啊，咱的這邊的所在真正濟呢，款的啊 contract killing 的啊。搭摩托車來來來車邊仔來開槍拍拍律師的。咱 KL 嘛是真正濟呢。 Illegal, I think. Illegal 的 firearms 啊。啊 Contract killing 啊。驚人哦，當今。是哦。真正驚人。其實喲。欸，咱講到吉利嚇，咱使小等，咱講幾個時間來講。OK，感謝各位聽眾。哇哦，講到傾偈呢。無啦，係啦，唔要緊啊，這個 episode 是變咗福建老聽嘛。特別係假可能無佇。伊假袂使看新娘，袂使看新娘面個。啊，袂使看新娘面。因為假。講你你這個 episode 袂使叫老混住，這個 episode 是叫傾偈啊。叫咱這無，咱這叫一個拍殼。三幫大坑。對。拍殼甲老聽咩？三幫大坑啊，就是講。嗯。啊。好啦，咱咱咱另外一個 topic 是咱個來正正入話題啦。了希望攏會 connect 到啊，若是攏當然聽著看著 live 的人咧，我閣再 repost 伊個 tweet 到佇個 YouTube 的 link。Actually，攏會使當今 YouTube 哈，報告這報告袂記，邊個福建咧有伊家己 YouTube 的 channel 啦。若是講你去 youtube.com/ subscribe 過。 You 嚇，你就 subscribe 佢掉。檳城福啊無 YouTube.com/檳城福建 podcast 啊，特別個了。somebody 有檳城福建喎，已經有檳城福建去啊，所以這邊 YouTube.com/檳城福建 podcast，你就會揣著這伊個 feed 啊。所以我別當咱這新的，咱的 show 當進去啊，咱當伊落一節目嚇，伊個了入去到佇彼個檳城福建的 YouTube 的 channel 呀。所以你使過去 resubscribe 到彼邊。所以啊，OK 啦，按呢，咱是下個禮拜。今日拍 call，若是講咱袂通來講，接袂通定過一 show 來講，咱 directly send 我 message 我較寄你 link 予咱。感謝各位聽眾收聽，等陣我欲幫我的東牆 iPad 睏去啊，desk 看，哎呀，各位，我講欸，tak boleh, tak boleh。欸，掉 show sorry，掉 show。啊，攞嚟使去聽，攞嚟使去聽頂度，阮特別。欸，我有我一個新的歌，我落過咧頂的，頂的落井還是頂的零啊？我袂記啊。啊，我欲放，我欲放到底，等我看。我未ピ卡。等我過來放予人聽，before 咱走是先生上班都無講特別嘅講。啊，欸，我是頂的零還是頂的落井啊？未啊？because 就係攞攞，我毋知若是攏有聽頂的落井頂的零嘅人嚇，嘛是在講話頭前是伊講曬落井，曬就係頂曬落井，一個另外就是我是頂我是得零，然後特別佢一動我是用到頂頂的 bell 嚟個誒聲嘛，誒 music 嘛。所以頭先我把你個你你換我 re-record 過伊個 theme song 啊，我放開啊，哎呦死，我新的 computer 毋知有，等陣頂啊哦頂的 link，OK，這是等人放人聽。Premiere World Premiere，我可能聽到。我是丁，我是鄧林。所以這是新的丁得靈的 Make 歌。 Jingle very happy. Oh shit！OK，這是淡仔攏聽著，淡仔攏聽著到底這個誒位，我是我我是 mute 掉我聲去。OK OK，感謝各位聽眾聽眾收聽啊！我這禮拜特別嘉賓呢，就是老蔣啊，南西生家，欸，等陣我咧放那邊聽。老蔣南西生家佮時政樓都是誒啉啉紅酒，了閣有啊，閣有啊啊咖喱包。了閣有我人的新蕉卡開剛剛，予人吐欸。巴比杜，巴比杜是咩單囝？OK，啊，你甲轉來共人講鬼故事，你是甲聽鬼故事的。了閣欸，好彩我近日欸 topic 是啥物都講啊，無我大人 complain。了不要緊啦，咱較濟人 complain 袂 join，毋是袂人講對 topic。了閣淡仔把你較走去大兵咯，了閣有啊青子就佇 Skype 的青子。OK，然後淡仔閣就是來啊斷去啊無吼，按呢爾。啊，四大杯。哈，我四大杯，四大杯來啊閣斷去。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜。